นั่นผัวเพิ่นไปหว่านแหมาได้ปลา ปลา บังเอิญข่อยก็มานาน้อย ผัดมาเห็นพอดี ก็เลยสิได้มาผ่าท้องผ่าไส้กินลาบปลาได้พี่น้องเอ้ย นางลาเพิ่นสิลาบปลาสู่กิน ป้าลาคนงาม ป้าลาคนงาม อีหล่าแม่มึง อีขี้กากหน้าแม่มึงค่ะบ่ อีหล่าแม่มึง อีขี้กากหน้าแม่มึงค่ะบ่ โคตรพ่อโคตรแม่มึงบ่อยู่นี่ มึงคือสิมาเก่งแท้ เออ ผู้ใดมันมาคุมกะลาหัวมึงนะ แม่มึงค่ะบ่ แม่ขี้กากมึงค่ะบ่ คุมกะลาหัวมึงอยู่หั่นน่ะ บ่ อ่ะ ให้กูหัวเนี่ยเถาะ แม่ขี้กากมึงค่ะติคุมกะลาหัวมึงอยู่หั่นน่ะ บ่ บักคิง มึงมาเว้าได้จังใด กูสิไปเหยียบปากทั้งแม่ทั้งลูกหั่นจะหน่อยนะ เออ กูสิเบิ่งกันนั่งหน้าแบบอีได้สิซอยเหลือมึงนั่น อีใดมันสิซอยเหลือมึงนั่น กูอยากเห็นอยู่นี่ ฮิบฟ้าวซอยเหลือ ก่อนที่มันสิบ่ได้อยู่เฮือนหลังนั้นน่ะ ฮิบฟ้าว กูเอาตำรวจไปลากออกมาก็ได้มื้อนี้หั่น ยาบ้าเต็มอยู่ในเฮือนน่ะ นะ ซื้อยาบ้ามาตุนไว้สูบกับผัวน่ะ นะ อย่ามาเก่ง อนาคตมึงน่ะกูเห็นแค่นิดเดียว อีกบ่โดน เดี๋ยวก็เดินตามรอยแม่มึงน่ะ กูบอกมึงซ้ำนั่นแหละ เออ นะ เออ พาลูกเว้าเรื่องบ่ดี บ่แคร์ว่าซั่น บ่ได้สนใจแม่ลาวส่ำใด แม่หมอนลาวห่วงมึงนั่น เบิดลูกทุกคนลาวก็ห่วงมึงหั่นแหละ เพราะห่วงเพราะหยัง เพราะมึงเป็นผู้หญิง นะ เอาผัวก็บ่ได้ตกได้แต่ง ก็บ่ได้ว่า คือลาวว่าหั่นแหละ บ่ได้อยากได้ดอกเงินคำ ขอแต่เพียงกันฮักกันแพงกัน สิบอกไว้ให้ เก่งบ่เก่ง เดี๋ยวมึงก็เห็นเป็นบุญตา ตอนนี้ลูกกูไปโรงเรียนอยู่ เดี๋ยวมึงเห็น เดี๋ยวกูสิเฮ็ดให้โลกตะลึงเลยว่ากูกล้าบ่หรือบ่กล้า เดี๋ยวพวกมึงเห็น มันแค่อยู่ในขี้ นี่ ในพื้นตีนกูนี่ บักคิงนะ เออ มันอยู่ในแค่ในพื้นตีนกูนี่ ว่าหยังหลาย เออ แค่เด็กน้อยอะรุ่นมอยกูนะ มันสิมาเก่งใส่กูนะ นะ ผู้ใดมันไปรังแกมัน ทำลายจิตใจ ทำจิตใจ จิตใจและร่างกาย มันทำโตเองมันทั้งนั้น ไปอยู่อันมหาสารคามหนีไปเที่ยวกลางค่ำกลางคืน ให้ผู้บ่าวไปรุมโทรม เออ มาอยู่นำกูนี่ หนีออกไปเล่น ไปเที่ยวให้ผู้บ่าวรุมโทรม มันออกจากปากมันเอง ถุงดำงุ้มหัวออกจากปากมันเอง มันบ่ได้ออกจากปากกู สูสิไปคะยั้นคะยอถามมันหยัง กูถามแน่ สูรู้ทั้งรู้ คลิปมันก็มี มันเว้าเอง เขาคลุมหัวเฮา เขาเอาเฮาไปถิ่มอยู่ท่งนา เออ ถืกรุมโทรมมา หูแตก สูบ่ได้ยินบ่ กูถามสูแน่ เออ คนแบบกูน่ะบ่มีว่าสิมาดีหลังกล้องหน้ากล้อง หน้ากล้องกูก็ด่า ถ้ากูอยากด่านะ คนแบบกูน่ะ ไห้นะ บ่แม่นไห้นะ มาทวงบุญคุณคือมึงกับแม่มึงมานั่งเว้านะ เวลากินกับผัวหอดลงไปอยู่ป่าพุ้นพี่น้อง ไปอยู่เตาถ่านพุ้น ไปอาศัยเตาถ่านเฮ็ดเฮือนอยู่ หม่องนั่นบ่ หม่องมันสิพามึงเจริญนั่น แบบนั้นบ่แม่มึงสิพามึงก้าวหน้านั่น กูถามมึงแน่ อ่ะ เอาเตาถ่านเป็นเฮือน เป็นมุงหลังคา มุงกระบาลหัวแม่มึงนั่น แม่มึงสิพามึงไปอยู่แบบนั้น แต่มึงบ่ได้อยู่เฮือนหลังนั้นหั่น พ่อแม่มึงน่ะเขาก็บ่ได้มักมึง เออ เขาแฮ่งคนประหยัด มึงไปอยู่ไปกินประหยัดแบบนั้นน่ะ มันสิสิ้นเปลืองส่ำใด มึงรู้โตบ่ อย่ามาอ้างว่าอัน โอ๊ย เฮ็ดนา เฮ็ดนา นาก็นาน้องเขา นาพี่นาน้อง เออ เขาให้เฮ็ดกันอย่าว่าอ้ายน้องกัน เออ ของตัวเองบ่ได้เป็นหยังสักอย่าง สิมาอ้าง ได้มาเขาก็ปันข้าวให้ 10 สอบ 20 สอบ ขนาด 10 สอบ 20 สอบ สองผัวเมียก็ยังกินบ่กุ้มอะพี่น้อง ก็ยังต้องซื้อกิโลมากิน เออ ด่ามาด่ากลับ แรงมาแรงกลับ เข้ามาโลด ว่าซั่น ป๊าดโต้ มึงท้ากูขนาดนั้นเลยเหรอ มึงอยากลองของติบักคิง มึงอยากลองของกับกูติ มึงเห็นแล้วนะ ฤทธิ์กูเป็นอะไรนะ มึงเห็นแล้วนะ มึงอยากลองของบ่ ผู้ใดมันคุมกะลาหัวมึงอยู่หั่นน่ะ อีหล่าหั่นติ แม่มึงหั่นติ บ่ อีขี้ยาแม่มึงอะ ฮะ กูโทรเอาตำรวจเขามาลากออกมา ยาเต็มอยู่ในห้องนะ ฮะ กูสิบอกไว้ให้ อย่ามาปากดี